하루 3번 이상 재채기. 당장 병원 가보세요. 위험해요. 평범한 재채기 뒤에 숨어있는 치명적인 질환, 지금 확인하세요. 화면에 하트 2번 누르면 온 가족에게 건강과 행운이 찾아올 겁니다. 첫째, 반복되는 재채기는 알레르기 비염을 넘어 천식 등 심각한 호흡기 질환으로 이어질 수 있습니다. 둘째, 재채기가 계속되면 초기 감기나 독감을 넘어 폐렴 같은 중증 질환으로 발전할 위험이 있습니다. 셋째, 습하고 먼지 많은 실내 환경은 지속적인 재채기와 만성 호흡기 질환을 초래할 수 있습니다. 넷째, 재채기가 지속적으로 발생하면 축농증, 비염 같은 만성 질환이나 코 속 염증을 의심해봐야 합니다. 마지막으로 갑작스러운 온도 변화에 따른 재채기는 심장이나 혈관 질환을 가진 사람에게 매우 위험할 수 있습니다. 재채기 절대 가볍게 보지 마세요.